అంటే ఇంట్లో ఉన్న ఏ ఇంగ్రీడియంట్స్తో మనం ఆహారాన్ని తయారు చేసుకోవచ్చు అండ్ ఏ విధంగా రెమెడీస్ ఉపయోగించి జలుబు కానీ దగ్గు కానీ తగ్గించుకోవచ్చు? చాలా మంచి ప్రశ్న. ఎందుకంటే ఇప్పుడు మనకి కషాయం అంటారు. కషాయం అంటే ఏంటో అని భయపడతారు అందరూ. కషాయం అంటే ఏమీ లేదమ్మా, అల్లం కొంచెం దంచేసి, అల్లం, జీలకర్ర, మిరియాలు, అలాగే సొంటి ఉంటే సొంటి, కొంచెం పసుపు, ఇవన్నీ కూడా నీళ్ళల్లో బాగా మరిగించేసి వడగట్టుకుని, అందులో ఇంత కొంచెం టేస్ట్ కోసం కావాలంటే కొంచెం బెల్లం వేసుకుని తాగితే గొంతుకు చాలా బాగుంటుంది. ఎందుకంటే గొంతు బొంగురు పోవడం, లేకపోతే కొంచెం లంగ్స్ కూడా బాగా క్లీన్ అవుతాయి ఇటువంటి కషాయం వల్ల. ఇది అన్ని మెడిసిన్స్లో కూడా అవే వేస్తారు. మనకి ఆయుర్వేద మెడిసిన్స్లో వాడివన్నీ కూడా ఇవే వాడతారు. అయితే మనకి ఏంటంటే ఇంట్లోనే ఏదో ఇల్లాలే డాక్టర్ వైద్యురాలు, ఒంటిల్లే వైద్యశాల అంటారు చూడు, అలాగా మనకు వంటింట్లోనే అన్నీ ఉంటాయి. అలాగే ఇది కరివేపాకు కారపొడి, కరివేపాకు దొరుకుతుంది, దాంతో వెల్లుల్లిపాయలు వేసి కారపొడి చేసుకోవడం, ధనియాలు ఇవన్నీ వేసి, ఈ కషాయంలో కూడా ధనియాలు వేసుకోవచ్చు. ఇవన్నీ కూడా ఒంటికి చాలా వేడి చేసేవి, చాలా మంచిది అన్నమాట. చలవగా ఉంటుంది ఒంట్లో. అటువంటిది ఒకసారి బూస్టప్ చేస్తుందన్నమాట. ఇటువంటి కషాయం తాగడం వల్ల మనకి ఎనర్జీ లెవెల్స్ పెరగడమే కాకుండా పైత్యం ఉన్న, వాతం ఉన్న, కఫం ఉన్న కఫాన్ని కూడా కరిగిస్తాయి ఈ కషాయాలు. అలాగే సొంటి పొడి, ఆ సొంటి కొంచెం నేతిలో వేయించేసి, మిరియాలు కూడా కొంచెం నేతిలో వేయించి పొడి కొట్టాలి. అందులో కొంచెం సాల్ట్ వేసి ఫస్ట్ అన్నం తినేప్పుడు కొంచెం నెయ్యి వేసుకుని తినాలి. అది దానివల్ల, అలాగే మిరియాలు, వాము మిరియాలు కూడా నేతిలో వేయించి పొడి కొట్టుకోవాలి. అందులో కొంచెం సాల్ట్ వేసుకుని రుచికి వేడన్నంలో ఫస్ట్ తినడం. అంటే ఇవన్నీ కూడా ఏమవుతుందంటే మనకి చాలా ఆరోగ్యవంతంగా అన్నమాట, అజీత్ అన్నది లేకుండా. ఎప్పుడైతే మనకి అరుగుదల బాగుందో అసలు అనారోగ్యం రాదు మనకి. అలాగే కఫం లేకుండా ఉండడం. ఇది జలుబు చేయడం అంటే ఒకసారి చెప్తారు కదా, వారం రోజుల దాకా తగ్గదు జలుబు వచ్చిందంటే. మందులు వేసుకున్నా వేసుకోకపోయినా 1 వీక్ ఉంటుంది. అటువంటిప్పుడు మనకి ఏం సహించదు నోటికి. ఇటువంటివి చేసుకుంటే కరివేపాకు పచ్చడి లాంటిది, కరివేపాకు పొడి, అది కూడా వెల్లుల్లిపాయ అన్నీ వేస్తాం కదా, అన్నీ వేడి చేసేవి ఒంటికి. ఇవన్నీ కూడా మనకి ఆరోగ్యకరంగా చాలా మంచివి. కషాయాలలో రకాలు ఉన్నాయమ్మా? కషాయాల్లో ఏం లేదమ్మా, నార్మల్గా ఇప్పుడు ఇది. అలాగే ఇప్పుడు జలుబు చేస్తే ఏం చేస్తే కరక్కాయ అరగదీసి అది తేనెలో కలిపి తాగుతారు. అలాగే మిరియాలు కూడా పొడి తేనెతో తీసుకున్న జలుబు తగ్గుతుంది, దగ్గు ఆగకుండా దగ్గు వస్తూ ఉంటుంది. అటువంటి వాటికి ఇవన్నీ రెమెడీస్. మనం కాకపోతే కషాయంలో మన ఇష్టం. ఇది మామూలుగా జస్ట్ ధనియాలును, జీలకర్ర, మిరియాలు, అల్లం, సొంటి, వీటన్నిటిలో 1-2 దొరకకపోయినా మిగతా వేసుకుని కూడా మనం తాగొచ్చు. కొంచెం దాల్చిన చెక్క, ఇది వీటి వల్ల ఏమవుతుందంటే మనకి ఒళ్ళు నొప్పులు తగ్గుతాయి. ఇవన్నీ వేసుకోవడం వల్ల మెయిన్ ఒళ్ళు నొప్పులు తగ్గుతుంది, జలుబు తగ్గుతుంది, ఆ గొంతులు ఇరిటేషన్ తగ్గుతుంది మనకి. అందువల్ల ఇవన్నీ కూడా మనకి పనికొచ్చి, అందరూ 1-2 లేకపోయినా మనకేం ప్రాబ్లం లేదు. ఉంటే అన్నీ వేసుకుంటే మంచిది. అలాగే ఒక్క కషాయం తాగడం వరకే పరిమితం చేసుకోకుండా అన్నంలో కూడా మనం ఇలా చేసుకోవాలి. దానివల్ల ఏమవుతుందంటే నోటికి రుచిస్తుంది. నెక్స్ట్ మనకి ఆటోమేటిక్గా అరుగుదల అంతా కూడా బాగుంటాయి, మందకొడితనంగా ఉండకుండా.